আঁর বন্দা যিবা চোগুর ফানি ফেলাইয়্যে, আঁই খোদার ডরে, আঁই খোদার মহব্বতে, দুনিয়ার ফানি দি দুনিয়ার আগুন নিভাই দিয়া যায়, এই মাছির ফাগর বারো চোগুর ফানি দি আমি তাল্লাই জাহান্নামর আগুন নিভাই দিয়ুম। জাহান্নামর আগুন নিভাই দিবো এই চোগুর ফানির ফোঁটা দি। হতান বুঝন নয়? দুইয়ান, 3 নম্বর। দুনিয়ার ফানি দি দুনিয়ার খেত সৃষ্টি অয়। হ্যাঁ, আলু খেত, বাইন খেত, মুলা খেত, আরো যত যত খেত সৃষ্টি অয়, বাগান। মাছির ফাগর বরাবর চোগুর ফানি দি আমি তাল্লাই মানে উন্নত মানর ফুরুটর বাগান গইজ্জুম জন্নতর মধ্যে। ডঁর গরি হঅ, সুবহানাল্লাহ। শুধু এদ্দুর ন, ইব্রাহিম আলাইহিস সালামে হঅর দে, ইব্রাহিম, তোঁয়ার দিল্লান দুই ফাল অই নে? দিল্লান দুই, হঅ দে আল্লাহ, দিল কেনে দুই অয়, তো ফানি ন যায়। হঅ দে দিল ফানি দি ধুজে ন। দিল কি দি ধুজে? হঅ দে যে বন্দাউ আল্লাহর মহব্বতে হাইন্দে। বেগ্গিন দেইলাম, আল্লাহরে ন দেইলাম। এক্কানা মায়া ন লা, দয়া ন লা। হ্যাঁ? আল্লাহর ফেট ন ভরে। মার ফেট পুরে, বাফর ফেট পুরে, মার ফেট পুরে, বউর ফেট পুরে, ফোয়ার ফেট পুরে, আল্লাহর ফেট ন ভরে। হ্যাঁ? مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گلِ گلزار ہوتا ہے۔ যদি তুঁই দামি বইনতে চঅ, নিজরে মিটাই দঅ। তে এক্কান হতা হই, আঁরারে যেত্তে আল্লাহ আইন্যি, দয়া গরি, মেহেরবানি গরি, মহব্বত গরি। বউত মানুষ আছে জানো, অসুখ দি। বউত মানুষ মরি গিয়ে যে আইন ন ফারে, বউত মানুষ অসুখ দি আইন ন ফারে, বউত মানুষ ঝামেলা কামল্লাই আইন ন ফারে, বউত মানুষ এন হুদা বইরি। আইজকে দেইলাম যে বাজার ফুরা মানুষ। এন হুদা বইরি। ন আইয়্যে যে ন, আল্লাহ, ন আইয়্যে যে ন, আল্লাহ, ন আইয়্যে। অনরা যেত্তে আল্লাহ আইন্যি, এই হতান প্রতিজ্ঞা গরন, আল্লাহরে রাজি গরিয়েই যাই। ইনশাআল্লাহ রাজি আছি নে না? আল্লাহরে রাজি গরনত্তুন আসান হাম, মাইয়াফোয়া হঅ, মরতফোয়া হঅ, চেয়ারম্যান হঅ, মেম্বার হঅ, ফইসাআলা হঅ, গরিব হঅ, রিক্সাআলা হঅ, ঠেলাগাড়িআলা হঅ, আল্লাহরে রাজি গরনত্তুন আসান হাম, মফত হাম, ফিরি হাম, সহজ হাম পৃথিবীত আর নাই। আল্লাহরে রাজি গরনত্তুন আসান হাম, ফিরি হাম, সহজ হাম, অল্প হাম পৃথিবীত আর নাই। আবার ইয়াত্তুন দামি হামও নাই। আল্লাহরে রাজি গরনত্তুন আসান হামও নাই, আল্লাহরে রাজি গরনত্তুন হনো দামি হামও নাই। ইনশাআল্লাহ, আঁরা আল্লাহরে রাজি গরিত ফাইজ্জুম নে না? ফইলা রাজি গরনর মানি, আঁরা তো বেগ্গুন গুনাগার। তই বেগ্গুনে আঁইও তওবা গরি, অনরাও তওবা গরো। তওবা গইত্তে হনো 10 ঘন্টা ন লাগে, 10 মিনিট ন লাগে, ফইসা খরচ ন অয়। কেয়ারে হঅন ন ফরে, কেয়ারে হুনন ন ফরে। অনে যে হতা হইয়্যন যে হোদা, নফসর ধুকাত ফরি, শয়তানর ধুকাত ফরি, ন বুঝি, জাহান্নামর খবর ন জানি, গুনা গইজ্জি। আল্লাহ গুনা গইজ্জি। শর্মিন্দা অইলাম। তোর দিয়া হাত, তোর দিয়া ঠেং, তোর দিয়া চোখ, তোর দিয়া কান, তোর দিয়া হায়াত দি গুনা গইজ্জি। আল্লাহ শর্মিন্দা অইলাম। এই মুহূর্তে গুনা ছাড়ি দিলাম। আর ন গইজ্জুম বিলে ফাক্কা এরাদা আর ওয়াদা গইল্লাম। হঅ, গইজ্জি দি গুনার শর্মিন্দা অইলাম, হঅ। গইজ্জি দি গুনার শর্মিন্দা অইলাম। এই মুহূর্তে গুনা ছাড়ি দিলাম। ন গইজ্জুম বিলে ফাক্কা, ফাক্কা, হঅ না। এলাগে। আল্লাহ, তুই দুনিয়ার ফোয়াইন্যা গুনা গইজ্জুস, দুনিয়া ফান গুনা। এইল্লা গুনা আঁই তোঁয়ার মাফ গরি দিলাম, ডঁর গরি হঅ, সুবহানাল্লাহ। উগ্গা কাফের, 90 বছর আল্লাহরে গাইল দিয়ে, 90 বছর কোরআনরে গাইল দিয়ে, 90 বছর মসজিদরে গাইল দিয়ে, 90 বছর মূর্তি পূজা গইজ্জে। এই মানুষ যদি 90 বছর মরিবার 10 মিনিট আগে যদি কলমা ফরে, লা ইলাহা ইল্লাল্লাহ, মানুষ ইবার জিন্দেগির সমস্ত গুনা মাফ গরি দিবো না ন দিবো? দিবো। সন্দেহ না? তো অনে আঁই মুসলমান অইলি কা মাফ গরি ন দিবো? অনে যদি আল্লার দয়ায়, আল্লার মায়ায়, আল্লার মহব্বত, আল্লার দয়ায়, আল্লার মায়ায়, আল্লার মহব্বত, আল্লার ডরে। আল্লার ফিডা হনো যেনতেন ফিডা ন বাজে। আল্লার ধরা হনো যেনতেন ধরা ন। ন বুঝো? আল্লার ধরা যেনতেন ধরা ন। এই হতা হনো আল্লার অলি অলে ন বুঝে। আঁর সম্পদ বাইজ্যে আল্লাহ কবুল গইজ্যে ফানলা। আঁর ক্ষমতা বাইজ্যে আল্লাহ কবুল গইজ্যে ফানলা। আঁরত্তু ফইসা বাইজ্যে আল্লাহ কবুল গইজ্যে ফানলা। আল্লাহ আঁর ইন্ডাস্ট্রি দি আল্লাহ কবুল গইজ্যে ফানলা না যে। ইন আঁর মাইনষে বেগ্গুনে চিনি আল্লাহ কবুল গইজ্যে ফানলা। আঁর ওয়াজ বেশি হুনে আল্লাহ কবুল গইজ্যে ফানলা। না যে, ইন কবুলিয়তর লক্ষণ ন। অইত্তের দিন মারিবেল্লাই, ফিডিবেল্লাই তোঁয়ারে মোড়া তাজা গইজ্যে দে। তোঁয়ারে মারিবেল্লাই, ফিডিবেল্লাই মোড়া গইজ্যে দে। ন দেহন না, ক্ষমতা বেগ্গিন এক আতত আইনর ফরও ভাত হাইতো ন দে দে। আঁর হতান বুঝাই ন ফারি আল্লাহ। হ্যাঁ, ক্ষমতা বেগ্গিন হাতত থাকনর ফরও ভাত্তুন হাইতো ন দে। তই এতল্লাই আঁর তরক্কি, আঁর সম্পদ, আঁর ফইসা, আঁর ক্ষমতা, ইনরে আল্লায় কবুল গইজ্যে ন বুইজ্জো। ইন আল্লাহ কবুলর লক্ষণ ন। ফেরউনত্তু ক্ষমতা বাইত্তে বাইত্তে খোদা ফইজ্জন্ত অইয়্যে। আল্লাহ কবুল গইজ্যে দে না? নমরুদে যুদ্ধ গইত্তে গইত্তে আল্লারে তিন বারি মারি ফেলাইয়্যে। আল্লাহ কবুল গইজ্যে দে না? লেঙ্গা মশা দি শেষ গরি ন দে? এতল্লাই এত্তে বুঝিবে যে, ডরাইবে যে, আল্লাহ হনো আঁর নারাজ অইয়্যে দে হনো। আঁর এত সম্পদ কা দের, আল্লাহ আঁর নারাজ অইলে হনো। আল্লাহ আঁরে ক্ষমতা কা দিয়ে, আল্লাহ নারাজ অইলে হনো। আল্লাহ আঁরে এত ফইসা কা দিয়ে, আল্লাহ হনো নারাজ অইলে হনো। আল্লাহ আঁরে এত সুখ কা দিয়ে, আল্লাহ নারাজ অইলে হনো। এই হতান বুঝিবে। এই হতান বুঝিলে তইলে তোঁয়াত্তুন গুনা ন অইবো। গুনা ন অইবো। এই হতা, আঁর হতান বুঝাইছি ন? এন বুইজ্জো, আল্লাহ, আবার শকর, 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 আল্লাহ বউত দি, আল্লাহ কবুল গইজ্যে। আঁর তো এন, এন ন। তইলে আল্লার দয়া, আল্লার মায়া, আল্লার মহব্বত, আল্লার ডর। ইয়ান লই যদি এক ফোঁড়া চোগর ফানি ফেলো, মাছির ফাগর বরাবর, মাছির ফাগর বরাবর চোগর ফানি যদি ফেলো, মাইয়াফোয়া ফেলো, মরতফোয়া ফেলো, গুরা ফেলো, বুড়া ফেলো, জোয়ানে ফেলো, উজুরে ফেলো, যে ফেলে ফেলো। আল্লার ডরে, আল্লার মায়া, আল্লার মহব্বতে। আল্লাহ দয়া গরি মানুষ বানাইয়্যে, গরু ছল ন বানায়। আল্লাহ দয়া গরি হাত ঠেং দিয়ে, আল্লাহ আন্ধা ন বানায়। আল্লাহ দয়া গরি ফইসাআলা বানাইয়্যে, গরিব ন বানায়। আল্লাহ দয়া গরি ঠেং দিয়ে, আল্লাহ লেঙ্গা ন বানায়। তুঁই বেগ্গিন আল্লার দয়া ন না? তইলে ইয়ান এতাই নিয়ামত পাই যদি শোকর গরি, এক ফোঁটা মাছির ফাগর বরাবর চোগর ফানি ফেলাই দিত। এই চোগর ফানি মেডিত ফইত্তো ন। ইন ফেরেস্তা আতত লইবো। লই আল্লাহ ফেরেস্তা ফানি লই যাই আরশর মইধ্যে আল্লার কুদরতর হাতত দিবো। আল্লাহ কইবো যে কিরে, আল্লার হাছে ইয়াত্তুন দামি হনো জিনিস নাই। কিয়া? আরশর মইধ্যে কেয়াই ন কাঁদে, কাঁদে যে জমিন। আরশর মইধ্যে কেয়াই ন কাঁদে, কাঁদে যে হন্ডে? তইলে জমিনর ফানি যেত্তে আরশত গিয়ে, বিদেশি জিনিস ন। ইতালির মাল, জাপানর মাল যদি বাংলাদেশে ইয়ার দাম বেশি অয়, মার্কেটত ইয়ার দাম বেশি। ইয়ো যেত্তে আরশর মইধ্যে চোগর ফানি নাই, জমিনর চোগর ফানি যেত্তে আরশত যাইবো, ইয়ান আল্লার হাছে দামি বেশি ন অইবো? এতল্লা ইয়াত্তুন দামি হনো জিনিস আল্লার হাছে নাই, চোগর ফানিত্তুন। চোগর ফানিত্তুন দামি হনো জিনিস নাই। আরেক্কান দামি জিনিস এই যে শহীদর রক্তর ফোঁড়া। তইলে চোগর ফানিত্তুন দামি হনো জিনিস নাই আল্লার হাছে। তে আল্লায় চোগর ফানি লই কইবো যে, ও ফেরেস্তা, আঁর বন্দা যিবা কাইন্দে ইবা আঁরে দেইক্কে না? হদ্দে না। বেহেস্ত দেইক্কে না? হদ্দে না। জাহান্নাম দেইক্কে না? হদ্দে না। আঁর রসুল দেইক্কে না? ন দেইক্কে। মক্কা মদিনা দেইক্কে না? ন দেইক্কে। তই হদ্দে বিশ্বাস গরি তোঁয়ার মহব্বতে, তোঁয়ার দয়া, তোঁয়ার ডরে কাইন্দে। তে আল্লাহ হদ্দে তোরারে সাক্ষী রাখি কইলাম, ইতার জিন্দেগির সমস্ত গুনাহ আমি মাফ গরি দিলাম। ডঁর গরি হঅ সুবহানাল্লাহ। তার উতায় রাজি অই গেল। রাজি গরি দিতে। শুধু যে কাইন্দে তারও রাজি অইয়্যে ন। এই কান্দইন্যার ফোঁয়ারে যারা বইস্যে, এলা বইনর লাভ আছে না চল না? এই কান্দইন্যার ফোঁয়ারে যারা বইস্যে, এন চাইয়ুন না, একজনে কান্দিলে বেগ্গুনত্তে কান্দানি ন আইয়ে, আইয়ে না ন আইয়ে? ও, ইতা ন কান্দিলেও কান্দইন্যার ফোঁয়ারে যারা বইস্যে, ইতারার গুনাহ মাফ গরি দি। ডঁর গরি হন সুবহানাল্লাহ। আল্লাহু আকবার। আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, তে কি হইবো আল্লাহ? দোনো কিসিমর মানুষর গুনাহ মাফ গরি দি। তে হইবো দে ফেরেশতা, ও বন্দা, ও ফেরেশতা, আঁর বন্দা যিবা চোগর ফানি ফেলাইয়্যে, আঁই খোদার ডরে, আঁই খোদার মহব্বতে, দুনিয়ার ফানি দি দুনিয়ার আগুন নিভাই দিয়া যায়, এই মাছির ফাগর বারো চোগর ফানি দি আমি তার লাই জাহান্নামর আগুন নিভাই দিয়ুম। জাহান্নামর আগুন নিভাই দিবো এই চোগর ফানির ফোঁটা দি। হতান বুঝন নয়? দুইয়ান, 3 নম্বর। দুনিয়ার ফানি দি দুনিয়ার ক্ষেত সৃষ্টি অয়। হ্যাঁ, আলু ক্ষেত, বাইন ক্ষেত, মুলা ক্ষেত, আরো যত যত ক্ষেত সৃষ্টি অয়, বাগান। মাছির ফাগর বরাবর চোগর ফানি দি আমি তার লাই মানে উন্নত মানর ফুরুটর বাগান গইজ্জুম জন্নতর মধ্যে। ডঁর গরি হঅ, সুবহানাল্লাহ। শুধু এদ্দুর ন, ইব্রাহিম আলাইহিস সালামে হঅর দে, ইব্রাহিম, তোঁয়ার দিল্লান দুই ফেলো গই নে। দিল্লান দুই, হঅ দে আল্লাহ, দিল কেনে দুই, মানে তো ফানি ন যায়। হঅ দে দিল ফানি দি ধুজে ন। দিল কি দি ধুজে? হঅ দে যে বন্দা উয়া আল্লাহর মহব্বতে হাইন্দে। বেগ্গিন দেইলাম, আল্লাহরে ন দেইলাম। এক্কানা মায়া ন লাগে, দয়া ন লাগে? হ্যাঁ? আল্লাহর লাই ফেট ন ফুরে। মার লাই ফেট ফুরে, বাফর লাই ফেট ফুরে, মার লাই ফেট ফুরে, বউর লাই ফেট ফুরে, ফোয়ার লাই ফেট ফুরে, আল্লাহর লাই ফেট ন ফুরে। হ্যাঁ? جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا اب ملا دے خدایا۔ আল্লাহর জ্বলনির মিটাই দঅনর একমাত্র সবব অইলদে হান্দন। তইলে আঁই শুধু দুনিয়ার ফানি দিয়েরে দুনিয়ার হঅর সাফ গরা যায়, শরীর সাফ গরা যায়, জাগা সাফ গরা যায়। আঁই চোগর ফানি ইন্দি আঁই আল্লাহর জাগা সাফ গইজ্জুম, অর্থাৎ মুসলমানর কলব অন্তর ফরিষ্কার গরি দিয়ুম। ডঁর গরি হঅন সুবহানাল্লাহ। قلب المؤمن عرش। বলে হুজুর, যিন হইন বেগ্গিন তো বুঝত আইস্যি, ইয়ার দিল বড় নরম, ইতুন বাজারত গেলে আবার তো গুনাহ অই যাইবো। কেন গইজ্জুম এত্তে? তো ভালা হতা আরি, হত্তা একবার ধুইলে ছাতা ন অয়, তো ছাতা অইলে আবার কেন গরে? আবার ধোয়, আবার ধুইলে আবার ছাতা ন অয়, তো আবার কেন গরে? আবার ধোয়। নাকি আধুইয়া হঅর গর দে? আচ্ছা, আধুইয়া হঅর গর দিলে কি জাহান্নামত যাইবো না? ও মাতো না কেন? ন যাইবো। কিন্তু যদি আধুইয়া দিল লই যদি আল্লাহর হাছে যঅ, জাহান্নামত যাইবো না ন যাইবো? যাইবো। তইলে তুঁই আধুইয়া দিল লই যাইবার লাই তৈয়ার অই গেলে গই। তইলে আবার গুনাহ অইলে আবার তওবা গরিবে, আবার গুনাহ অইলে আবার তওবা গরিবে, আবার গুনাহ অইলে আবার তওবা গরিবে, সমস্যা কি? এনে তো ফইসা খরচ নাই। আল্লাহ তেন হই ন দেওয়া না, একবার তওবা গইজ্জো আর গরিত ফাইত্তা না ন। এতল্লাই মা বইন অলর হাছে অনুরোধ, জোয়ান ভাই অলর হাছে অনুরোধ, দুনিয়া ইয়ান থাহনর জাগা ন। দুনিয়াত ফোঁয়ারি কে যাইতো। এতল্লাই দুনিয়াত্তুন যাইবার আগে আগে তৈয়ার অ। দুনিয়াত তৈয়ারি এদ্দুর, দুনিয়ার সুখ যা ফাইয়্যো তা। গাড়ি চলনত আছে, আঁই বই রইয়্যি, আঁর হায়াতর গাড়ি বই ন র। যার না ন যার? হইক্কে যার দে? হইক্কে যার দে? কবরত যার না ন যার? তো এই হতান খবর রাখো না? আইলাম গত্তুন গইল্লাম কি, যাইয়ুম হন্ডে নিয়ুম কি? ہم کدھر سے آئے تھے، پھر کدھر جائیں گے ہم، دفعہ دفعہ زندگی میں غور کرنا چاہیے۔ আঁত্তে এক্কান চিন্তা গরন দরকার। তে হতার লাই ফোঁয়ারে কিয়া ন যাইবো? কবরর লাই তৈয়ার অন বেশি কঠিন কিছু ন। মুসলমানর হনো হাম দুনিয়া ন। মুসলমানর হনো হাম দুনিয়া ন। গুনাহ বাদে এরি, গুনাহ তো কি আঁরা জানি। গুনাত্তুন বাঁচন, গুনাহ কি? সুদ হন গুনাহ, ঘুষ হন গুনাহ, জেনা গরন গুনাহ, চুরি গরন গুনাহ, ডাহাতি গরন গুনাহ, গিবত গরন গুনাহ, মানুষরে মারন গুনাহ, মানুষরে কতল গরন গুনাহ, মানুষর জমিন দখল গরন গুনাহ। এই গুনাহ আঁরা জানি না ন জানি? আমার ন মাতে। মা বাফর নাফরমানি গরন গুনাহ যে জানি না ন জানি? বেফরদা চলন গুনাহ যে জানি না ন জানি? স্বামীর লগে বেয়াদবি গরন, স্বামীর হতা ন মানন গুনাহ যে জানি না ন জানি? তো জানি আমল কান? আমল অইবার দুইয়ান ওষুধ। আমল অইবার দুইয়ান ওষুধ। অন ওষুধ ব্যবহার গইল্লে না আমল গরি গুনাত্তুন বাঁচিত ফারিবেন। এক্কান ওষুধ অইয়ে যে হনো আল্লাহওয়ালার লয় সম্পর্ক গরো। ফাঁচ কিসিম্মা মাইনষর লয় বন্ধুত্ব ন গইজ্জো, বেকুফর লয়, ফাসেকর লয়, বখিলর লয়, ন বুঝো? মা বাফর নাফরমানর লয়, বেকুফর লয় বন্ধুত্ব ন গইজ্জো। এক বাদশা বলে উগ্গা বাঁদর ফাইল্যে। বাঁদর ফাইল্যে আর বাদশা ঘুম গেলি, এন শিক্ষা দিয়ে দে, এন এনে বিচি বাতাস দে। তে একদিন বলে উগ্গা মাছি বইস্যে। তে মাছি বলে ইন্দি দুঁরাইলে ইন্দি বইয়ে, ইন্দি দুঁরাইলে ইন্দি বইয়ে। তে ইতাত্তু গোস্সা উইট্টে। গোস্সা উইট্টে আর হঅর দে বাঁদর, আঁর বাদশার মাথার মাছি বইয়ে, গোস্সা উইট্টে। তে ফাত্তর এক্কান তোয়াই গিয়ে তো। ফাত্তর ইয়ান তোয়ালে মাছি আবার বলে দফর গরি মারিবো, মাইজ্জেও দফর গরি। তো বাদশা, এহন কি মাছি মাইজ্জে দে না বাদশারে মারি দিয়ে দে? বাদশারে মারি। এতল্লাই বাজি অল, বেকুফর লয় বন্ধুত্ব ন গইজ্জো। এইরকম আরো ওই হইজ্জি তার লয় বন্ধুত্ব ন গইজ্জো। বন্ধুত্ব গরিবা যে আল্লাহওয়ালার লয়। জোয়ান ভাই অল, মদখোরর লয় বন্ধুত্ব ন গইজ্জো। সন্ত্রাসর লয় বন্ধুত্ব ন গইজ্জো। ইতার লয় আঁডা উডা ন গইজ্জো। ইতার লয় হনো মিক্কা বেড়াইতেও ন যাইবা। ইতাত্তুন বাজারও ন গরিবা। ন বুঝো আল্লাহ। তই তুমি দুনিয়ার জিন্দেগি নিরাপদ থাইবা, কবরর ফর নিরাপদ থাইবা। তইলে গুনাত্তুন বাঁচনর এক্কান উফায়, হনো আল্লাহওয়ালার লয় বন্ধুত্ব গরো, দুস্তি গরো। আল্লাহওয়ালারে মহব্বত গরো। আল্লাহওয়ালারে মহব্বত গইল্লে তুঁই কে, আঁই কে, নিকৃষ্টতম কুঁয়রও তো ভালা অই যাইবো। আসহাবে কাহফর লয় রইয়ে উগ্গা কুত্তা কুঁয়র, ইবার নাম কোরআনত আছে, ইবার নাম আরশত আছে, ইবার নাম বেহেশতত আছে, ইবার নাম সারা পৃথিবীত আছে, ইবার নাম সমস্ত ওয়াজত আছে, সমস্ত কিতাবত আছে, সমস্ত বইত আছে। শেষ পর্যন্ত আসহাবে কাহফর লগে এই নিকৃষ্টতম কুঁয়র ইবা জন্নতত যাইবো। ডঁর গরি হঅ সুবহানাল্লাহ। তো তুঁই আঁই যাই ন ফাইজ্জুম? তো এই মাহফিলত বই ন ফারর দে কিল্লাই, বাজারত ঘুরর দে কিল্লাই? ওয়াজ ইন দিতে বউত কষ্ট, বউত ফইসা খরচ, বউত মেহনত। এনে অইন্য জাগাত ওয়াজ ইন দিতে হই দে। হ্যাঁ, তুঁই তো চাঁদা দিয়ো, তো তুঁই কিল্লাই বই রইয়ো দে তখন? কথা ন বুঝি। ওয়াজ দিতে তো এনে ন দে, তোঁয়ারার লয় ফরামর্শ গরি দি। ইন বউত কষ্ট আছে তো, বউত মেহনত আছে তো। কদ্দুর মেহনত আছে, যারা গরের ইতারা জানে। এনে বড় সহজ ন ওয়াজ এক্কান। আচ্ছা যাক। তে কি হইতাম চাইলাম যে, এক্কান, দ্বিতীয় নম্বরে এই যে জিকির ফিকির তাই। ছয় কিসিমে জিকির গরিবা। 100 বার সুবহানাল্লাহ, 100 বার আলহামদুলিল্লাহ, 100 বার আল্লাহু আকবার, 100 বার আস্তাগফিরুল্লাহ, 100 বার আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, 100 বার লা ইলাহা ইল্লাল্লাহ। আর সবসময় আল্লাহ, আল্লাহ, আল্লাহ। কিছুদিন কষ্ট গরি অভ্যাস গরন ফরিবো। কিছুদিন কষ্ট গরি অভ্যাস গইল্লে দেইবা যে তোঁয়াত্তে অটোমেটিক, তোঁয়াত্তে গরন ফইত্তো ন, তোঁয়ারেই গরাইবো জিকির। কিছুদিন কষ্ট গরো না। চাইয়ো না, 1 টিঁয়া, 1 টিঁয়া, 2 টিঁয়া, 2 টিঁয়া, 2 টিঁয়া, 2 টিঁয়া, 2 টিঁয়া, 2 টিঁয়া বাজারত বেচে যে, এক্কান 2 টিঁয়া, 2 টিঁয়া, 2 টিঁয়া হয় যে, ঘুমত 2 টিঁয়া, 2 টিঁয়া, 2 টিঁয়া গরে। হতা ন বুঝো ভালা। যদি 2 টিঁয়া, 2 টিঁয়া যদি ঘুমত গরো দে মাল বেচইয়ে, তুঁই আল্লাহ, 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 আল্লাহ হইলে হতদিন তোঁয়ার মুখদি অটোমেটিক আল্লাহ, আল্লাহ বাইর ন অইবো? তা দুইয়ান হামর দ্বারা তুঁই গুনাত্তুন বাঁচি ফারিবা। এক্কান অইয়ে দে হনো আল্লাহওয়ালার লয় বন্ধুত্ব গরিবা। ন বুঝো, চাইয়ো না। বালা গাছর আমর ঠেইল উগ্গা খট্টা গাছর আমর ঠেইলর লয় লাগাই দিলে খট্টা আর ন থাকে, মিডা অই যায়গই। অয় না ন? যিবারে আঁরার দেশত হলফ হয় ন? এইল্লা খট্টা গাছ, খট্টা বরইর লগে যদি মিডা বরইর গাছ লাগাই দে, মিডা অই যায়। কিয়া? ওই সোহবতর কারণে। ইয়ো তুঁই যদি হনো আল্লাহওয়ালার লয় সোহবত সম্পর্ক রাইক্কো যায়, তইলে অবশ্যই তোঁয়ার আমল ও জিন্দেগিও দুনিয়াও ভালা অইবো, আখেরাতও ভালা অইবো। দুনিয়াও ভালা অইবো, আখেরাতও ভালা অইবো। বুঝন নাই? ওমর রাদিয়াল্লাহু তাআলা আনহু একদিন হনো এক জাগাত যার, এইল্লা রাস্তাত বিলর মিক্কা চাই কাঁদের। তো উসার গরের দে ফিছদি যারা, তো হুজুর কিল্লাই কাঁদন জানি কি, কিল্লাই চাইর? অনর সম্পর্কে আল্লার নবী হইয়ে দে না, আঁর ফরে নবী অইলে ওমর নবী অইতো। অনে মদিনাত্তুন চিডি দিয়ন যে মিসরর মরা নদী চালু অইয়ে দে না। অনে মদিনাত্তুন ডাক মাইজ্জে আর শামর বাঘ ভাল্লুক দেগি দে না। অনে ভূমিকম্প আইস্যে আর ঠেঙে লাথি মাইজ্জন আর ভূমিকম্প বন্ধ অই গিয়ে দে না। তই অনে কাঁদন দে কিল্লাই? হয় দে কাঁদির দে, ওই উঁচসারা দে দেইক্কো না, ওই দেইক্কি। হয় দে ইতারার মাঝে ওডা আঁইও চরাইলাম। আঁইও চরাইন্যা। আঁইও উট চরাইন্যা আছিলাম। আঁইও গরু চরাইন্যা, ছঅল চরাইন্যা আছিলাম। আল্লাহ তাআলার নবীর সোহবতর কারণে, আল্লাহ তাআলা কলমার কারণে আঁরে আজিয়া খলিফাতুল মুসলিমিন বানাইয়ে। ডঁর গরি হঅ সুবহানাল্লাহ। আইজো যারা উট চরার ইতারা উট চরানো রই গিয়ে, আমি ওমররে আল্লায় ফছন্দ গইজ্জে, আল্লায় মহব্বত গইজ্জে, দয়া গইজ্জে, আঁরা আজিয়ে আল্লার নবীর সাহাবা বানিয়ে, দ্বিতীয় নম্বর খলিফা বানিয়ে, তোঁয়ারা বেগ্গুনর দি আঁরে সর্দার বানিয়ে দে, একমাত্র নবীর সোহবতর কারণে। তো তুঁই দামি ন? আল্লাহওয়ালার বন্ধুত্ব গরো। এলাইন এক্কান গেল। আরেক্কান কইলাম যে বেগ্গিন এবাদত। গুনা ছাড়া যেতান আছে বেগ্গিন এবাদত। আঁরা বুঝি দুনিয়া। তুঁই চাষ গইজ্জো যে দুনিয়া না? হ্যাঁ? বাইয়ন গইজ্জো যে দুনিয়া না? ধান গইজ্জো যে দুনিয়া না? চরি গইজ্জো যে দুনিয়া না? ব্যবসা গইজ্জো যে দুনিয়া না? ফোয়া ফাইল্লো যে দুনিয়া না? বিয়া গইজ্জো যে দুনিয়া না? জামাইল্লা বারান দো যে দুনিয়া না? ফোয়া ফালো যে দুনিয়া না? ফায়খানা গরো যে দুনিয়া না? ঘুম গরো যে দুনিয়া না? আঁরা বুঝি যে দুনিয়া বুলি। এই তো বড় মারাত্মক দোষ। এক্কানও দুনিয়া, বেগ্গিন এবাদত। বেগ্গিন এবাদত। উস্তাদ শিখিলিবে কেনে এবাদত। কিয়া এলা হই, অনর, আঁরা ফইলা নম্বর ফোয়া ফালি দি। ফোয়া ফালি দি নিত্তি হদে ফোয়া ভাত খাইবাল্লাই। তো তুই তো দুনিয়া বানাই দি। ফোয়া ফালে তো ভাত খাইবাল্লাই ন। ফোয়া ফালে তো সওয়াবর লাই। ফোয়া ফালে তো কিল্লাই? সওয়াব। দুনিয়ার হনো জানোয়ারে ফোয়া, বাইচ্চার কামাই খায় না? খায় না? অনর গরু, ছঅল, হাঁস, কুড়া, বাঘ, ভালুক, বিলাই, কুত্তা, ইন কি বাইচ্চার কামাই খায় না? তো তুঁই কে বাইচ্চার কামাই খাইবাল্লাই ফোয়া ফালো? ইন দুনিয়া বানাই দিয়ো। যদি সওয়াবর নিয়তে ফোয়া ফাইলতে, তইলে তোঁয়ারে দুনিয়াত খাবাইলে তো ফাইতে, ন খাবাইলেও কবরত ফাইতে। হয়তো ফোয়ার দুধ খাবান জিহাদর সওয়াব। হতা ন বুঝো? ফোয়াল্লাই বাজার গরি, গুরা ফোয়ারে বাজার গরি খাবান জিহাদর সওয়াব। ফোয়ারে আদর গরন সওয়াব, নাতিরে কোলত লন সওয়াব। তুঁই এ হতা হই কোলত লইয়ো না নাতিরে? হ্যাঁ, আঁর নাতি, রসুল নাতি কোলত লই যাই, আঁইও কোলত লইলাম, ইয়ান হই লইয়ো না নাতি? তো এবার কেন? রসুল নিজর ফোয়ারে কোলত লইয়ে ইব্রাহিমরে, তুঁই নিজর ফোয়ারে কোলত লইবার সমত আল্লার নবী লইয়ে দে, আঁইও লইলাম, ইয়ান হই লইয়ো না ফোয়ারে? ইয়া তুঁই মনর আবেগে লইয়ো যে। এবাদত কেন? সে বিয়ার নিয়ত হত চাই, বিয়া তো বেগ্গুনে গইজ্জো। বিয়ার নিয়ত হত? হইতে তো। বিয়া তো সিন এন এক্কান এবাদত, যে এবাদত্তান আল্লাহ শিখাইয়ে। অইন্য অইন্য এবাদত রসুলে শিখাইয়ে। বিয়া এবাদত আল্লাহ শিখাইয়ে। বিয়া ইয়ান এন এক্কান এবাদত, হ্যাঁ, দুনিয়ার মধ্যে সমস্ত এবাদত দুনিয়াত মরণর ফরে বন্ধ অই যাইবো। বিয়া এবাদত বন্ধ অইতো ন, বেহেস্তত উঠতে যাইবো। হতা ন বুঝ? এন এক্কান এবাদতরে আঁরা বানাই যে দুনিয়ার রসম, দুনিয়া। দুনিয়া। বিয়ার নিয়ত ঠিক ন গরি। বিয়ার নিয়ত এক লম্বর নিয়ত অইলদে গুনাত্তুন বাঁচন। মা বইন অল, মাইয়াফুয়া অল, বেগ্গুন ইয়ারা, বিয়ার এক লম্বর নিয়ত অইলদে হত্তুন বাঁচন? এতল্লা বিয়া গরনর ফরে যদি ফরকিয়া গইজ্জে যায়, মাইয়াফুয়া গরক, মরতফুয়া গরক। ফরকিয়া হাম গইজ্জে, অইন্য মাইনষর লয় কুহাম গইজ্জে, জেনা গইজ্জে যায়, তইলে তার শাস্তি ফাত্তর মারি মারি লন। চাইয়ো আবার তোঁয়ারা মারি ন ফেলি। তোঁয়ারা মারি তিত্তানি হুকুমতে মারা ফরিবো। হতা ন বুঝো মাল্লা, কিন্তু শাস্তি ফাত্তর মারি মারি লন। যদি বিয়ার ফরে যদি জেনা গইজ্জে, বিয়ার ফরে যদি অইন্য কিয়র লয় সম্পর্ক গইজ্জে, ফাত্তর মারি মারি লন শাস্তি। এক লম্বর নিয়ত। দুই লম্বর নিয়ত নেককার দিনদার ফোয়া রাখি দো। তিন নম্বর নিয়ত রসুলর সুন্নত আদায় গরন। গইজ্জো না হনোদিন নিয়ত? যারা বিয়া ন গরে তারা নিয়ত ইয়ান গরিবে। তোঁয়ার বিয়া ইয়ান ফত্যেক সেকেন্ডে সেকেন্ডে এবাদত সওয়াব লেখা যাইবো। এলা আইয়ো চাষ। চাষ গরন তো ফরজ। ব্যবসা গরন তো ফরজ। চরি গরন তো ফরজ। তুঁই ফরজ আদায় গরো। তুঁই বুইজ্জো না দুনিয়া গরিজ্জি। তোঁয়ারে হইয়ে হনে দুনিয়া গরো? কিন্তু ফরজ হাম। তোঁয়ার যেত্তে তুঁই খাই ন ফারো, তোঁয়ার মার ফেডত তো আল্লায় খাবাইয়ে। তুঁই মার ফেডত্তুন আইবার আগদি 26 মণ দুধর ব্যবস্থা গইজ্জে আল্লাহ। ইয়ার ফরদি মা বাফর অন্তরত মহব্বত ঢালি দি মা বাফর ন খাই খাবাইয়ে। যেত্তে তুঁই ডঁর অইয়ো, আল্লাহ কয়, এহন এনগরি ন খাইয়ো। এনগরি আল্লাহ দেখাই দে, এনগরি ন খাইয়ো। কি মানে হাত ঠেং এনগরি বাঁধি, বাফত্তুন, মাত্তুন, ভাইয়ত্তুন, উইতাত্তুন চুরি গরি, ডাকাতি গরি, হাইজ্যাক গরি, চাঁদাবাজি গরি ন খাইয়ো। তুঁই হাত ঠেং লারো। তুঁই হাত ঠেং লাইল্লে দই নাই। আঁই তোঁয়ার রিজিক এহন জমিনত ছাড়ি রাইক্কি। إذا قضيت الصلاة فانتشروا في الأرض وابتغوا من فضل الله। নমাজ যেত্তে শেষ অইয়ে মসজিদ তালা মারি দি তোঁয়ারা এহন জমিনত যও। চাষা চাষত যও। তইলে হালাল রিজিক তোয়াই লন্নান ফরজ। দোয়ানআলা দোয়ানত্তুন, চাষা বিলত্তুন, চইজ্জা অফিসত্তুন, যে যেইয়ান গরো ইয়ানত্তুন তোয়াই লন্নান ফরজ। তো তুঁই ফরজ আদায় গরো, দুনিয়া কে বুঝিলে ইয়ানরে? হ্যাঁ? আচ্ছা, এই ফইসান খরচ গরন্নান সওয়াব। তুঁই যিন চাষ গরি, ব্যবসা গরি, ফথম হন্ডে খরচ গরন, সওয়াব হসে? মসজিদত দন, মাদ্রাসাত দন, ওয়াজত দন, সর্বপ্রথম নিজে হন সওয়াব বেশি। ইতে আঁরে সওয়াব ন বুঝি, যদি আঁরা খাইরে আই কেন? ফথম তুঁই হন নান সওয়াব, তোঁয়ার ফইসার হঅর তুঁই ফিন্দিবে, তোঁয়ার ফইসার হানা তুঁই খাইবে, তোঁয়ার ফইসার টুপি তুঁই দিবে, তোঁয়ার ফইসার চা তুঁই খাইবে, ইয়ান সওয়াব। তোঁয়ার হামে হাইয়ো। ইয়ার ফরেদি নিজর বউ, ইয়ার ফরেদি নিজর গুরা বাইচ্চা, ইয়ার ফরেদি মা বাপ, ইয়ার ফরেদি আত্মীয় স্বজন, ইয়ার ফরে চান্দা দান খাইরাত তুঁই। সব বিয়াগ্গিন ফত্যিক্কান ফইসার সওয়াব। আঁর হতান বুঝন নয় ফাল্লা। বুঝাইছি না, না? ও, তে কি হইতাম চাইলাম যে বাজিও, তইলে দুনিয়াত মুসলমানর ফায়খানাত গেলে সময় তুঁই কেনে গল্লে হই ন, গরু ছঅল যেইল্লে গল্লে এইল্লে গল্লে, অথচ ফায়খানা ইয়ান নিয়ামত, ইয়া এবাদত। ফায়খানা ন অইলে তুঁই থাইত ফারিবা না? বাঁচিবা না? ডাক্তার হাছে যন ন ফরিবো? তে ইয়ান বড় নিয়ামত ন? তুঁই নিয়ামতর শুকর আদায় গইজ্জো না? তো তুঁই ফায়খানা গল্লে ইউজ যদি বাঁ ঠেং দি গল্লে, ডেন ঠেং দি নিলতে, اللهم إني أعوذ بك من الخبث والخبائث ফইত্তে, নিলনর ফরে غفرانك ফইত্তে, তইলে তোঁয়ার ফায়খানা এবাদতত লেখা যাইতো। হ্যাঁ? হানা খাইয়ো যে ইয়ান এবাদত, হানা কিল্লা গরো দে, শ্বাস গরিবাল্লাই, শ্বাস কিল্লা গরো দে, হানা খাইবাল্লাই, হানা খাইয়ো, হানার নিয়ত গরো। হানা কিল্লা গরো দে, শ্বাস গরিবাল্লাই, শ্বাস কিল্লা গরো দে, হানা খাইবাল্লাই। হানা খাইবে যে জান বাঁচাইবাল্লাই। হানা খাইবে যে এবাদত গরিবাল্লাই। তইলে হানা খাইবার সময় বিসমিল্লাহ ওয়া আলা বরকতিল্লাহ হই হানা শুরু গইল্লে। খাইয়েরে শুকর গইল্লে আলহামদুলিল্লাহ, গুড়া হইন্নি হইলে আলহামদুলিল্লাহ হইলে। নিয়ামতর শুকর আদায় গইল্লে এবাদতে ফরিণত অই গিয়ে। এইল্লে জামাই বউয়ে হজ্জিয়া গরন এবাদত, জামাই বউয়ে আন্তরিকতার গপ মারন এবাদত। তুঁই বুইজ্জো যে হজ্জিয়া গরন গুনাহ, গুনাহ ন। জামাই বউ হজ্জিয়া গরন এবাদত, কিন্তু বাকি হতা নিয়ার রাইবা, হজ্জিয়ান যেন মাইনষে ন জানে, হজ্জিয়ান যেন মা বাফে ন জানে, হজ্জিয়ান যেন তোঁয়ার গুরা ফোয়ায় ন জানে। এইল্লে জামাই বউর তো মন কষাকষি অয়, অয় যিন ভুতরে ভুতরে রাইবে। কারণ গুরা ফোয়ার সর্বপ্রথম শিক্ষা কেন্দ্র অইলদে মা, নিজর ঘর। সর্বপ্রথম ওস্তাদ অইলদে মা, তার ফরে অইলদে বাপ। ইয়া আঁর চরিত্র খারাপ, আঁর ফোয়া হত্তুন ভালা? এতল্লাই ফোয়া ভালা গইত্তে অইলে তোঁয়ার চরিত্র ভালা গরো। ফোয়া ভালা গইত্তে অইলে মা বাফর চরিত্র ভালা গরো। ফোয়া ভালা গইত্তে মনে গরো মার চরিত্র ভালা গরো। ইস্কুল কলেজে ফোয়া ভালা গরে যেন, মা বাফে ফোয়া ভালা গরে। তুঁই ফোয়ারে খাবাই দিবার সময় বিসমিল্লাহ হই শুরু গইজ্জো না? হ্যাঁ? ফোয়ারে খাবাই দেওনর ফরে মুখ দেত্তু ফোঁসাই দিলে কি আলহামদুলিল্লাহ হইয়ো না তুঁই? ফোয়া হইবো না, তুঁই হইবা যে? ন হয়। তইলে ফোয়ারে খাবাই দেওন না এবাদত অইতো? মুসলমানর হনো হাম এবাদত ছাড়া নাই। ঘুম যঅ যে ইয়ান এবাদত, اللهم باسمك أموت হই ঘুম যাইবা। হতান বুঝন ন আল্লাহ রাজি। আঁর হতান বুঝলে ইন্না না? ইন তফসিল ওয়াজত হন সম্ভব ন। উজুর তানাল্লা সম্পর্ক গরিবে, উজুর তানা বুঝে। কারণ 10 বার হুনন ফরে, 20 বার হুনন ফরে, 30 বার হুনন ফরে। তই হানদি ঢুকে যে, আঁরা বরাত। এনে ন ঢুকে। এ তো উজুর তানার হাছে যাইতো ন। মৌলবাদী হইবে, জঙ্গিবাদী হইবে, সমাজর বোঝা হইবে, কিয়ামতর ময়দানত বুঝিবে। আলেম অলরে যারা ঘিন্না গরে, ঘিন্না গরে, গরইন্যা, ধ্বংস অই গিয়ে, এক নম্বর ধ্বংস অই গিয়ে যে শয়তান। শয়তান ধ্বংস কিল্লা অইয়ে যে, এলমরে ঘিন্না গইজ্জে যে, নিজরে বড় হইয়ে যে। তুঁই জমিদার অইত ফারো, তুঁই চেয়ারম্যান অইত ফারো, তুঁই মেম্বার অইত ফারো, তুঁই প্রেসিডেন্ট অইত ফারো, তুঁই এমপি অইত ফারো, তুঁই রাষ্ট্রপতি অইত ফারো, ইন তোঁয়ার হবরত ন চলিবো। ইন তোঁয়ার হবরত ন চলিবো। এতল্লা মুসলমানর সমস্ত হাম এবাদত, নিয়ত্তান ঠিক গরিবে। ফোয়া ফালিবে যে সওয়াবর নিয়তে। স্বামী স্ত্রী ঘরত গল্লে তি, ঘরত গল্লে না এবাদত। সালাম দি গল্লে অইয়ো না? সালাম দিয়ো না, ঘরত গল্লে সালাম দঅ না? তুই ঘরত গল্লে সালাম দিলে ঘর ইয়ান, ঘরত গল্লে না এবাদত। ঘরত গল্লে, ঘরত্তুন নিলিবার সময় তুই মা বাফরে, বউরে হইয়ো না, আঁই এক্কানা বিলত যাই, হইয়ো না? ন হঅ, এবাদত ন। ঘরত গল্লে বউরে সালাম দঅন এবাদত। যে বউরে সালাম দঅনর অভ্যাস গইজ্জে, আঁই কসম গরি হইত ফাইজ্জুম, ইতাল্লা বউল্লা হজ্জিয়া ন অইবো। বউ তালাক দঅন ন অইবো। বউল্লা মাইরফিট ন অইবো। বউল্লা গোসাগুসি ন অইবো। আচ্ছা, ঘরত গল্লে এর হাম কি তোঁয়ার? এবাদতর হাম কি? ঘরত গল্লে তো আঁরা হই ভাত আন, তরকারি আন, চা আন, হ্যাঁ, নাস্তা আন। আনি ন ফাইলে হয়, হন্ডে বই গম মাইজ্জে দে। ঘুম গিয়ে যেন চিতে ফরি, মার বইনে গালাগালি শুরু গরি। হাদিসত তো এইল্লা নাই। হাদিসত আছে, তোঁয়ার ঘরত গল্লে, তোঁয়ার তো হনো হাম আছে নি, আঁই গরি দিতাম। তুই রিক্সা চলাই আইলে, ঠেলাগাড়ি চলাই আইলে, মেডিকেল আইলে, বিলত্তুন আইলে, ট্যাক্সি চলাই, যেন গরি আইবে। আইয়েরে ঘরত যদি বউত্তু উছর হনো হাম আছে না, উছর গর, তইলে এবাদত অই গেল গই। আল্লার নবী ঘরত গল্লে উছর গরি, তোঁয়ার তো হনো হাম আছে না, গরি দিতাম। আয়েশারে যে হনো হাম নাই, এক্কান হাম আছে, এনকে হদে আঁই উঁডর দুধ ন দুয়াই। হুজুর, আল্লাহর নবী বালদি লই যাইয়েরে উডত দুধ দোয়াই দি। নবীর সম্মান গেইয়ে গই নে? হ্যাঁ? আচ্ছা, তুঁই যদি তোঁয়ার বউরে এইল্লা হতা হঅ, ফতিদিন যদি হঅ, হনো হাম আছে না গরি দিতাম, ইবা যদি মানুষ অইয়্যে যায়, ইবা যদি গরু ছঅল ন যায়, ইবা যদি মাইনষর ফোয়া অইয়্যে যায়, ইবা হনোদিন তোঁয়ার লগে বেয়াদবি গরিবো না? তো তুঁই তো ন জানো। তুঁই তো উল্টা উল্টা হতা হঅ। আঁর হতা ন বুঝো ফাল্লা। ও, যেই মাইয়াফোয়া স্বামীরে দরো হতা হই গাইল, হষ্ট দিবো। পৃথিবীত মুসলমান হয় যে মুসলমান, টুপি দে যে মুসলমান ন হয়, ওয়াজ গরে যে মুসলমান ন হয়, দাড়ি রাখে যে মুসলমান ন হয়। মুসলমান বুইজ্জো যে তুঁই আঁই বেশভূষা মুসলমান। মুসলমানরে মুসলমান হয় যে কিয়ারে হষ্ট ন দে। হনিক্কিয়ারে হষ্ট দিতে ন চাই, মা অক চাই, বাফ অক চাই, ফোয়া অক চাই, বউ অক চাই, বাড়ি অক চাই, গরু অক চাই, ছঅল অক চাই, হাঁস অক চাই, কুর অক। কিয়ারে হষ্ট দঅনর অধিকার অনুমতি শরীয়তত মুসলমানর লাই নাই, এতল্লাই মুসলমানরে মুসলমান হয়। মুসলমান শব্দর মানি ইয়ান বড় বড় হুজুরত্তু আছে, আঁই ভুল হইলে হইয়ো। المسلم من سلم المسلمون من لسانه ويده. আঁর হাতর দ্বারা, হতার দ্বারা, ব্যবহারর দ্বারা হনিক্কিয়া যেন হষ্ট ন ফায়। এমনকি গরু ছঅলরে হষ্ট দঅন নাই। শরীয়তর মধ্যে গরু ফালন ফরজ ন, টাইমে টাইমে হানা দঅন ফরজ। শরীয়তর মধ্যে ছঅল ফালন ফরজ ন, টাইমে টাইমে হানা দঅন ফরজ। কুরা ফালন ফরজ ন, টাইমে টাইমে হানা দঅন ফরজ। হাঁস ফালন ফরজ ন, টাইমে টাইমে হানা দঅন ফরজ। তিন কিসিমে জানোয়াররে হষ্ট দিত ফারিবা। এক কিসিমে জানোয়ার যিবা তোঁয়ার শরীরত আঘাত গরে, সাপ বিচ্ছু। দুই কিসিমে তোঁয়ার মাল নষ্ট গরে, ইন্দুর। তিন কিসিমে জানোয়ার যিবা তোঁয়ারে আল্লায় হাইবার লাই হইয়্যে, গরু, জরা হাইত ফারিবা। এই তিন কিসিমে জানোয়াররে হষ্ট দিত ফারিবা যে ইয়ো মারিরি, আছাড়ি মারিবা, নইলে জঁরাইবা, নইলে বাইজ্জে মারিবা। ফানি দিরি আগুন দি মারনর অনুমতি আল্লায় ন দে। এতল্লাই ইন্দুররে যাঁইত বয় ফানিত ডুবাই ধরি ন ফারিবা। ঘরর মধ্যে ফিঁইরে উইট্টে ফিঁইরে, অন ঢালি দি ন ফারিবা। মাইয়াফোয়ারে ঘর হোঁসাইয়েরে নিয়েরে চুলার ভুতর গলাই দি ন ফারিবা, ভুতর ফিঁইরে তা। আঁর হতা ন বুঝো। মাইনষরে হাবাইলে যেন সওয়াব, জানোয়াররে হাবাইলেও সওয়াব। ইন এবাদত চঅ না। তুঁই গোস্ত হাইলে, হাড্ডি হনে তুঁই হাইতা ন। হাড্ডি ইন যদি হনো এক্কান স্থান জাগা রাইক্কো যে ফেলাই ন দঅ, নষ্ট ন গরো। নিয়ত গইজ্জো যে যার কুঁউর অইবো হাইবো। তইলে কুঁউরর হাবার সওয়াব ফাইবো। এইল্লা হাদিসর মধ্যে আছে, কুঁউররে ফানি হাবাই জাহান্নামি মাইয়াফোয়া জন্নতি অই গিয়ে। ডঁর গরি হঅ, সুবহানাল্লাহ। তুঁই একবার মফতে ফেলাই দিলে তো সওয়াব ইয়ে। মাছ হাইয়ো। কেডা হনো তুঁই হাইতা ন। তই কেডা ইন যদি ফোয়ারে যদি হয়, কেডা ইন ওডা এক্কান ভালা জাগা রাখিস, বিলাইয়ে হাইবো। তুঁই বিলাইরে হাবানর সওয়াব ফাইতা ন। বিলাইরে ন হাবাইয়েরে উয়াস রাইক্কে যে, বুখারী শরীফর রেওয়ায়াত, জাহান্নামি বানাই দিয়া। তইলে বিলাইরে হাবানর সওয়াব। হতান বুঝন ন ফাল্লা। তুঁই এইল্লা যে হনো জানোয়াররে হাবাইবা, কেলা হাইলে, টোঁলান হনো তুঁই হাইতা ন, অক্কু মারামারি ফইরত ফেলাই দি, ফইরত কে ফেলাই দিলে, টোঁলান যদি রাইক্কে ডাগদি, রাস্তার ডাগদি, তো গই টোঁলা হইন্না হুদুয়া জানোয়ার আছে আল্লার সৃষ্টি হাইবো। চঅ না, এক বড় বিরাট বুজুর্গ, বড় মুহাদ্দিস, বড় লেখক, বড় অলি, বড় দরবেশ, বড় কুতুব। ইবা একদিন লেখের নি, লেখের আর কলমরে এনগরি তুইল্লি, তুলনর ফর উগ্গা মাছি আই বইস্যে। তে আল্লাহ, তুই হুজুরে হঅ দে হা। আল্লার সৃষ্টি, আল্লার ফরিবার। الخلق عيال الله. তোঁয়ার ফরিবারর লই যদি হনিক্কিয়া ভালা মামলা গইজ্জো, তোঁয়ার ইতারে মহব্বত লাগে। তইলে আল্লার সৃষ্টি না আল্লার ফরিবার? আল্লার ফরিবারর লই যদি হনিক্কিয়া ভালা গরে, তারে আল্লায় মহব্বত গরে। হ্যাঁ, তই মাছি ইবারে 1 সেকেন্ড চেয়ে হাবাই, 1 সেকেন্ড চেয়ে হাবাই। ও, ফানির ফিয়াসা লাইগ্যে দে। তই মানুষ বুজুর্গ ইবা মারা গিয়ে। আর উগ্গা বুজুর্গে স্বপ্নত দেখে, "হুজুর, অনর লগে আল্লাহ কি মামলা গইজ্জে?" হয় দে আল্লাহ আঁরে মাফ গরি দিয়ে। আল্লাহ কিল্লাই মাফ গইজ্জে দে? হয় দে আল্লাহ আঁরে মাফ গইজ্জে, আঁই বুঝছিলাম দে আঁই ওয়াজ গইজ্জি, বাইত গরাই, এন গইজ্জি, অন গইজ্জি, এতল্লাই মাফ গরি বুলি বুঝছিলাম, দেইলাম দে ইয়ান ন, তো কিল্লাই? হয় দে মাফ গইজ্জে দেইলাম দে একদিন আঁই মাছিরে চেয়ে হাবাইলাম, আল্লার মহব্বত, আল্লারে মহব্বত গরি, আল্লার সৃষ্টি যেই, আল্লারে মহব্বত গরি, মাছিরে 1 সেকেন্ড চেয়ে হাবাইলাম। এই কারণে আল্লাহ আঁর গুনাহ বেগ্গিন কি গরি দিয়ে? মাফ গরি দিয়ে। ডঁর গরি হঅ, সুবহানাল্লাহ। হতান বুঝন ন ফাল্লা? বুঝাইছে না? আচ্ছা, ঘরর মধ্যে বউরে হইবা হাম গরি দিবাল্লাই। যদি হাম ন থায়, কোরআন শরীফ তোঁয়ারার বেগ্গুনর মতো, এন্ডে মাদ্রাসা ন ঘরত থাকো দি। বেগ্গুনে নুরানি ন ফরো, তোঁয়ার কাগজ ইন আলমারিত রাইলে, জবিনর কাগজ ইন আলমারিত রাইলে, স্বর্ণ ইন আলমারিত রাইলে, হোয়ারগান আলমারিত রাইলে, জুতা ইন আলমারিত রাইলে, কোরআন শরীফ মোচার উদ্দি রাই দি, আলমারির উদ্দি, ধুল ফরি, আন্দু ফরি, কালা অই গিয়ে। তো কোরআনে তোঁয়ার লাই সুপারিশ গরিবো দে না, কবরত না তোঁয়ার বিরুদ্ধে নালিশ দিবো দে? হ্যাঁ? তো যে কোরআনর উসিলা দি তুঁই ভাত হর, এই কোরআন যে অসম্মানী ঘরত, তোঁয়ার ঘরত রাখিল, তুঁই এই কালি কিয়ামতর ময়দানে তোঁয়ার বিরুদ্ধে নালিশ দিলে তুঁই কি জোয়াব দিবা? ফতিদিন উগ্গা আয়াত তেলাওয়াত গরো, বউর লই হজ্জিয়া ন গরি, বাতান সোনা হন্ডে গেলি, বউ গেলি, তাই ন হই উগ্গা আয়াত তেলাওয়াত গরো। ইনশাআল্লাহ, গরিবাল্লাই রাজি আছি না না? দেখন নি মাতের নি? ইনশাআল্লাহ ফতিদিন উগ্গুয়া আয়াত, ফতিদিন এক লাইন, ফতিদিন এক লাইন, জোয়ান, বুড়া, মাইয়াফোয়া, মরতফোয়া। তুঁই জামাইও ঘরত বউত্তে উসার গইজ্জো না, নমাজ ফইজ্জো না? তুঁই বাফ উসার গইজ্জো না, ফোয়াত্তে নমাজ ফইজ্জো না? বলে তো বউত হই ন ফারে। ইতে ঠেং চাই ধইজ্জো না? বলে তওবা আস্তাগফিরুল্লাহ, ফোয়ার ঠেং কেনে ধইজ্জো? কিয়া? ফোয়া উগ্গুয়া ঘরর দোন লাইগ্যে, ইতে ঘরত দোন লাইগ্যে, ঠেং দেহা যার, তো ঠেং ধরি ন টানিবে? না কেন হইবে, আঁই ফোয়ার ঠেং কেনে ধইজ্জুম, তো গুফুরি যোগ্য এন হইবে না? ফোয়ার ঠেং ধরি যদি দুনিয়ার আগুনত্তুন বাঁচাইয়ো যায়, তো জাহান্নামর আগুনত্তুন বাঁচাই ন ফাইতে? তুঁই যদি ফোয়ার ঠেং ধরো, ইতে নামাজ ন ফরিবো? বউর ঠেং ধরি বউরে নামাজ ধরাইয়ো না? তওবা আস্তাগফিরুল্লাহ, বউর কেনে ঠেং ধইজ্জুম, ইতারা হইবো। কিয়া? ও ঘরর মইধ্যে অন লাগিলে ঠেং দেহা যার, তুঁই ঠেং চাই ধরি বউরে ন নেলাইবে? তো বউরে যদি দুনিয়ার অগুনত্তুন বাঁচাইয়ো যায়, ঠেং চাই ধরি টানিয়েরে, জাহান্নামর আগুনত্তুন বাঁচাইতে সমস্যা নাই। ঘরর মইধ্যে সুন্দর সুন্দর হতা হইবে। মাইয়াফোয়া অলে ঘর হোঁচন্নান এবাদত। হাদিসর মইধ্যে আছে যে রসুলে ফরমার যে, হনো মাইয়াফোয়া যদি ঘরর মইধ্যে ঝাড়ু লই, ঝাড়ু, ঝাড়ু, বিসমিল্লাহির রহমানির রহিম হই নিজর ঘরগান ঝাড়ু দিয়ে, আল্লাহর নবী ফরমার যে, আল্লাহর ঘর মক্কা শরীফ হোঁচাইলে যেতাইন সওয়াব, এতাইন সওয়াব তার আমলনামাত দান গরিবো। ডঁর গরি হঅ, সুবহানাল্লাহ। ঘরর হঅর যদি ভাঁজ গরি রাইক্কে যায়, এলোমেলো হঅর ন রাকে। হয়তো উমরা গইল্লে, উমরা যঅন না ইয়া, উমরা গইল্লে যে সওয়াব, এতাইন সওয়াব তোঁয়ার হঅর ভাঁজ গরি যঅনর মইধ্যে আল্লাহ দান গরিবো, ডঁর গরি হঅ, সুবহানাল্লাহ। তুঁই যে হানা ফাক গইজ্জো, তরকারি ফাক গইজ্জো, যেদুয়া মাইনষে হাইয়্যে, এই দুয়া মাইনষরে হাবাইলে যেতাইন সওয়াব, তোঁয়ারে এতাইন সওয়াব আল্লাহ দান গরিবো, ডঁর গরি হঅ, সুবহানাল্লাহ। তুঁই বেগ্গিন এবাদত ন, হালি এবাদত মানে কি নমাজ ফরন, এবাদত মানে কি আল্লাহরে ডাকন ইয়ান না? কবরত কিয়া যাইতো ন বাজি, কবরত যাইতো ইয়ারো। দুই ভাই বলে, এক ভাই আল্লাহওয়ালা, আরেক ভাই সুদ, ঘুষ, খুর, বেগ্গিন হায়। তিতে হঅ যে ভাই, ইন কিল্লাই গরো? ইন তুই টিঁয়া ফইসা জমা গরি যর, দুশমনে হাই মজা মারিবো। ফিডাবো, তুই হাইল্লে হাবি দে কিয়া, ফিডার ভাগ ন লইবো। তে এন হইয়েরে, এইল্লা বারবার, বারবার, বারবার হঅর, ইতাত্তু গোস্সা অইতে হঅ যে আঁর বাপ দুশমন না, আঁর মা দুশমন না, আঁর বউ দুশমন না, আঁর ফোয়া, হঅ যে ইন এক লম্বর দুশমন। হঅ যে ইন কেনে বুঝাইত ফারিবি নি? হঅ যে কেনে বুঝাবি? হঅ যে একদিন এক হানার অনুষ্ঠান গইজ্জুম, এন্ডে বেগ্গুন থাইবে, তুঁই হাইবে, হাইতে হাইতে এদ্দুর অইলে এতিকে দরত গরি ফরি যাইবে গই। ফরিরে এনে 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 আছাড় হাইবে। হানিক্কুন বাদে নীরব অই যাইবে গই, আঁই শিরা ধরি হাইন্দুম। ও ভাই রে ভাই, কেনে মরি গেলি রে ভাই? এন গরি হাইন্দুম। তুই এত চাইস, তুই আঁসি ন দিস। আঁসি দিলে হইতে পারবি। তুই তো এইল্লা অধ অধ হানা গইজ্জি, হানা হাইতে তো দরত গরি ফরি মরি গিয়ে। তুই তো ধরি হাঁদের। একজনে হাঁদিলে বেগ্গুনে ন হাঁদে? এলে বাফও হাঁদের, মায়ও হাঁদের, বউও হাঁদের, ভাইও হাঁদের। বাফে হাঁদের দে, ও ফুত, ও ফুত, আঁরে কেনে ফেলাই গেলি রে ফুত? বাফে হাঁদের, মায়ে হাঁদের, ও ফুত রে ফুত, আঁই যাইবার সময় আঁরে ন নি তোরে কা নিল গই রে ফুত? বউও হাঁদের, যারে চাই হায়াত হাডিবার লাই আঁই ফটিকছড়িত্তুন আজিয়া চকরিয়া আইলাম, তুই কেনে আঁরে ফেলাই গেলি রে হায়? হনে হাঁদের দে? বউ। ফোয়ায়ে হাঁদের, ও বাপ রে বাপ, হারে ডাইক্কুম রে বাপ। তুই বাফে হঅর দে, তুই উজুর তানার লয় সম্পর্ক আছে তোর লয়? তোরারে উজুর তানা মন্ত্র টন্ত্র ন শিখায় না? হয় যে আঁরারে বউত মন্ত্র শিখাইয়ে। ও ফুত, উগ্গুয়া মন্ত্র ফরি আঁর ফোয়ারে ফুয়া দেছ না কি অইয়ে চাই। ইতে হয় যে মন্ত্র ফরিবার লাই ধিয়ানত বইয়া ফরিবো। আমার ধিয়ানত হয় যে, হয় যে হইক্কে, হয় যে ফছিম মিক্কে, ফছিম মিক্কে ধিয়ানত বেশি। বইনর ফরে উঠি, উঠি হয় যে, "বা, মন্ত্র উগ্গুয়া ফরিবার লাই হঅর।" তো হয় ফরি দেছন, দেছন। হয় না, ফরনর ফরে যদি গতি হইলে আবার ইয়ান সাফ অইবো। উডিরে যদি ধরি ধাক্কা লই বেগ্গুনে হওয়া শুরু গরে, ঠিক আছে। তো হয় যে ইয়ান কেনে টের ফাইবো, হয় যে ইয়ান ধিয়ান বিয়া গরে। হয় যে ইয়ান হইক্কে ধিয়ান, হয় যে হুন মিক্কে। আচ্ছা, বইস্যো, বইস্যো। উডিরে হঅর, বাজান, এহন তো মন্ত্র উগ্গুয়া ফরিবার লাই হঅর, তোঁয়ার ফোয়া যেত্তে অই যাইবো, আঁর বদ্দোয়া যেত্তে অই যাইবো, সমস্যা এক্কান দেহা যায়। হয় যে কি? হয় যে এক্কান দরদ আর বেথা বাইরিবো, দরদ আর বেথা ইয়ান বাজান তোঁয়াত্তু লঅন ফরিবো। মরণর সম্ভাবনা 12 আনা, বাঁচনর সম্ভাবনা 4 আনা। এন হইতে ন বুঝো আল্লাহ। মরণর সম্ভাবনা, বাঁচনর সম্ভাবনা। এন হইতে ন হইতে বাফর হাঁদনি রাঁদনি অরি গনি বেগ্গিন বন্ধ অই। তে হয় যে, আঁই বুড়ো অই গেলি ধরি। এন বুলি যিবা যাইতো চার, ইবা যাইতো যাইবো, তাহলে আঙ্গে মানে করি। দয়া আছে, মায়া আছে, গলাত ধরি হাঁদে। 2 পয়সার আধদান রুটি ফারান গেল ন দে। লই না? দুনিয়ার দরদ বেথা লই না বাফে? اے خدا تیرے سوا، اے خدا تیرے سوا کوئی مددگار نہیں، درد دل کس کو کہو کوئی تو غمخوار نہیں۔ আল্লাহ বাদে আফন কিয়া নাই, লা ইলাহা ইল্লাল্লাহ। ইন গেইয়্যে মার হাছে, অ মা, এতক্ষণ হাঁদর, তোঁয়ারে ন নি, তোঁয়ার ফোয়ারে কে নিল গই? আঁই এহন উগ্গা মন্ত্র মাইল্লে তোঁয়ার ফোয়া জেঁতা অই যাইবো। এক্কান দরজার বেতা বাইর অইবো, ইয়ান তোঁয়াত্তু লঅন ফরিবো। লইলে মাজান বাঁচনর সম্ভাবনা 4 আনা, মরনর সম্ভাবনা 12 আনা। এন হইতে ন হইতে মা হদ্দে, তোর বাপ ফুরুষ অইয়ে ন ল। আঁই মহিলা ফাইজ্জুম না, তিন্দি বাত এক্কান উইট্টে যে, ইয়ান লই বলি তি এন্নে বাড়ি, তেরি বই এন্নে বাড়ি। এন বলি যিবা যাইতো চার ইবারে যাইতো দে, আঁরে লই আছড়াআছড়ি ন গরিস ফুত। লই না? লই না? কিয়া নাই আবার? আচ্ছা কি, মা অগি ভাবি, ভাবির হাছে গিয়ে। অ ভাবি, এতক্ষণ কাঁদর, সোনার সংসার ধ্বংস অই গিয়ে গই, রূপার সংসার থাকি ফায়দা কি? আঁই এহন মন্তর মাইজ্জুম, আঁর বদ্দায় জেঁতা অই যাইবো গই, এক্কান দরজার বেতা বাইরিবো। অ ভাবি রে, দরজার বেতান তোঁয়াত্তু লঅন ফরিবো। লইলে ভাবি মরনর সম্ভাবনা 12 আনা, বাঁচনর সম্ভাবনা 4 আনা। এন হইতে ন হইতে ভাবি হদ্দে হামান ন ফদ্দে না, নিজর বাফে ন লর, মায়ে ন লর। আঁই আঁর মা ছাড়ি, বাফ ছাড়ি, দেশ ছাড়ি, হেশ ছাড়ি, ফটিকছড়িত্তুন এন্ডে চকরি আইস্যি দে খোদার হইজ্জা জাহান্নামের মরা ছারম হাঁদত লইবার লাই নে? ওইটা হুনের না ন হুনের? হনে মরাইয়ে? ইতে হদ্দে বাদে হাতে মনে হয় এহন জেঁতা অই গিয়ে, চুলর ঝুঁটি ধরি ফরমি মুখ বেড়ে বেড়ে। দুনিয়াত থাকতে আঁই এনে হনো মিক্কা যাই ন ফারি, আল্লাহ বলে থাই ন ফারি বিলি হর, ফেট ফরে বিলি হর। ইয়া মইল্লা মার হদ্দে খোদার হইজ্জা জাহান্নামে গেলে গেছি না। আচ্ছা গিয়ে ফোয়ার হাছে। ও ফোয়া ফুত, এতক্ষণ কাঁদর, হারে ডাকিবি বাপ? আঁই এহন মন্তর হইলে তোর বাপ জেঁতা অই যাইবো, এক্কান দরজার বেতা বাইরিবো। এই দরজার বেতান বাইর অইলে তোরাত্তু লঅন ফরিবো। লইলে ভাই ফুত মরনর সম্ভাবনা 12 আনা, বাঁচনর সম্ভাবনা 4 আনা। এন হইতে ন হইতে ভাই ফুত হদ্দে নিজর মায় ন লর, বাফে ন লর, নিজর বউ ন লর। আঁরা হাই কি, ফাই কি, দেখি কি, আঁরে লই কি হাঙ্গামা গরর হই গদা গলে বাইজ্জা শুরু গইজ্জে ইতারে। ইতে হদ্দে দুঁরি গেইয়্যে বেতুয়া বাজার। যাইয়েরে হানিক্কুন চা টা হাইয়েরে আইস্যে। আইয়েরে গুজরি গুজরি কাঁদের। আঁই কিয়ারে হাইজ্জু ন গইজ্জুম, আঁর ভাইয়রে আঁত্তু বাঁচন ফরিবো। এহন আমি মন্তর মাইজ্জুম, হারে ধরে হইতে ন ফাইজ্জুম। এন হইতে ন হইতে, মা দুঁর দি দে দইন মিক্কা, মা দুঁর দি দে হুব মিক্কা, বাফ দুঁর দি দে ফছিম মিক্কা, বউ দুঁর দি উত্তর মিক্কা, ফটিকছড়ি দে ফোয়া দুঁর দি দইন মিক্কা, ফিছ মিক্কা ন চার, দরজার বেতায় ধরিবো বিলি। যাইবো না কিয়া কবরত? তুই তোঁয়ার গিন তুঁই গরি যঅ। বুঝন ন, ইমাল্লার ঘুম যাইবার সময় চাইরগান হাম গরি ঘুম যাইবা। চাইরগান হাম গরি ঘুম যাইবা। 1 নম্বর তওবা গরি ঘুম যাইবা হত্তিন। ইনশাআল্লাহ রাজি আছি না না? ফইসা খরচ। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। 2 নম্বর নিয়ামতর শুকর আদায় গরি ঘুম যাইবা। তোঁয়ার ঘর আছে যে নিয়ামত, বউ আছে যে নিয়ামত, বউ যাত্তে নাই ইতে তুষার গইজ্জো না বউ নিয়ামত অয় না। ফোয়া আছে যে নিয়ামত, ফোয়া যাত্তে ন ইতে তুষার গইজ্জো না ফোয়া নিয়ামত অয় না। বউ সুখে আছে যে নিয়ামত, বউ ভাত রাঁধি দিয়ে যে নিয়ামত, গোস্ত মাছ হাইয়্যো যে নিয়ামত, ফতিদিন ফাঁচখান নিয়ামতর শুকর আদায়, ফতিদিন। ইয়াত আইবো না না? 1 নম্বর কি গরিবা যে হঅ? তওবা গরিবা। 1 নম্বর কি গরিবা? গোডা দিনর গুনাত্তুন তওবা গরিবা। 2 নম্বর নিয়ামতর শুকর আদায় গরিবা। হবার? দেহন নি মাতিন? ফাঁচবার আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। শুকর আদায় গইল্লে কি লাভ? দুই লাভ। এক লাভ অইলদে নিয়ামত বাড়াই ফাইবে, দুনিয়াত বাড়াই ফাইবে, মরণর ফর বেলা হিসাব জন্নত ফাইবে। ডঁর গরি হঅ সুবহানাল্লাহ। দুই, 3 নম্বর, মা বাফল্লাই সওয়াব ফোঁছাইবে। তিনবার সূরা এখলাস। এতাইন হষ্ট গরি তারা ফাইল্যে আঁরা হনো খবর হই ন ফারি, হন দিক্কা আছে। ফতিদিন তিনবার সূরা এখলাস ফরি ঘুম যাইবার সময় হনো হাম নাই আর। ইনশাআল্লাহ রাজি আছি না না? বলো যে হাম ন আছে কি? আঁরা মোবাইল ন চাই, খবর ন চাই। মোবাইল তোঁয়ার খবর আছে। তিন দিন, 4 নম্বর, ফাইত্যা নয়। দিলরে ফরিষ্কার গরি ঘুম যাইবে। হনিক্কার বেফারে হাসদ, বগজ, আদাওতি, দুশমনি ন রাইবে। যদিও তোঁয়ারে হষ্ট দিয়ে, বেগ্গুনরে মাফ গরি দিবে। ফারিবে না? ইয়ান ভাই। কি মাফ গরিজ্জি? কিয়ামত ফইয্যন্ত তো মাফ গইত্তা ন। তুঁই মাফ গইল্লে তোঁয়ার লাভ। এতল্লাই দুইয়ান হাম গরিবা বাজি অল। বউয়ে জামাইরে হইবে, জামাইয়ে বউরে হইবে। দোয়া গইজ্জো, মাফ গইজ্জো। দোয়া গইজ্জো, মাফ গইজ্জো। যদি হঅ মাফ, বাস খালাস। তুই মাফ। তুই খালাস মানে কি? তোঁয়ার মাফ অই গিয়ে। আর আল্লাহ হঅ তুই যেত্তে মাফ গরি দিয়স, আঁইও তোর বেগ্গিন মাফ গরি দিলাম। ডঁর গরি হঅ সুবহানাল্লাহ। কেন ইনশাআল্লাহ ফাইজ্জুম না না? ফোঁয়াইজ্জা আইজ্জা বন্ধু বান্ধব, নিজর ফোয়া, নিজর বাফ, নিজর বইন, নিজর ভাই, নিজর বউ, ফত্যেক জনরে দুইয়ান হতা হঅনর আদত বানাই লইবে। ও ভাই, মাফ চাই, দোয়া চাইর, মাফ চাইর। বউরে হইবে দোয়া চাইর, মাফ চাইর। বউ হইবে জামাইরে দোয়া চাইর, মাফ চাইর। কেন ইনশাআল্লাহ ফাইজ্জুম না? তইলে আর কিয়ামতর দিন বাইজ্জা ন। কিয়ামতর দিন বাইজ্জা ন। হতা দি, আইরি, যে যে হনো প্রকারর সহযোগিতা গইজ্জে সভা গরিবাল্লাই। যে ফোয়ালে মেহনত গরি গইজ্জে, সব আঁই গইজ্জি। তোঁয়ারাত্তুন হষ্ট দিয়ে, দোয়া লই, ফইসা লই, হরি লই, বেগ্গুনর আয় রোজগারর বরকতর লাই, মাইনষর মিক্কা মোহতাজ ন অইবার লাই একবার সূরা কুরাইশ লিইলাফ ফরো। بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. সমস্ত মুসলমানর ইজ্জত সম্মানর লাই, বিশেষ গরি ফিলিস্তিনর মুসলমানর জিতিবার লাই, জয় অইবার লাই, ইহুদি নাসারা দুশমন অলর ধ্বংস অইবার লাই, এই নিয়ত গরি একবার সূরা আলাম তারা ফরো। بسم الله الرحمن الرحيم. ألم تر كيف فعل ربك بأصحاب الفيل. ألم يجعل كيدهم في تضليل. وأرسل عليهم طيرا أبابيل ترميهم بحجارة من سجيل فجعلهم كعصف مأكول. দুরূদ শরীফ ফরো, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. যারা لا حول ولا قوة إلا بالله ফরিবে, তারারে আল্লাহ তাআলা 70 গান বলাত্তুন বাঁচাইবো। এত্তুন এক্কান অইয়ে দে কি, অভাব ন থাইবো। যারা ন বুঝো, নিজর গুরা ফোয়ালরে তিন্নান জিনিস শিক্ষা দিবে। আঁই ছোড ছোড হতা হই, আঁসা হতা শিক্ষা দিবে। ছোড ছোড হাম শিক্ষা দিবে গুরা ফোয়ালরে। ন বুঝো, ছোড ছোড হাম শিক্ষা দিবে, হাঁসা হতা শিক্ষা দিবে, ফাঁচ ওয়াক্ত নমাজ শিক্ষা দিবে, মা বাফর ফরজ। যে ফজরর নমাজ ঘরত ফইজ্জে, জমাত মসজিদত ফইজ্জে, তারে তিন্নান ফুরস্কার দিবো। ইন হুজুরত্তুন আঁত্তুন ইয়াদ গরি লইবে। 1 নম্বর ফুরস্কার অইলদে ঘরর মইধ্যে হনো ফিতনা ফাসাদ ন থাইবো, জামাই বউ হজ্জিয়া ন থাইবো, জালা জালা হজ্জিয়া ন থাইবো, অরি বউ হজ্জিয়া ন থাইবো, হনো ফিতনা ন থাইবো, যদি ঘরর মইধ্যে ফজরর সুন্নত ফরে। এক। 2 নম্বর, অভাব ন থাইবো। তিন, এইতে বেঈমান অই ন মরিবো, ঈমান লই মরিবো। ডঁর গরি হও, সুবহানাল্লাহ। الحمد لله رب العالمين. الحمد لله رب العالمين. والصلاة والسلام على سيد الأنبياء والمرسلين. ইয়া আল্লাহ, দোষী অপরাধী গুনাহগার। ইয়া আল্লাহ, মাতুত্তে গুনাহ। ইয়া আল্লাহ, পাক সাফ গরিবার লাই। ইয়া আল্লাহ, দু আল্লাহ, অলর ফরাত তুলি আঁরা তওবা গরি, আঁরার তওবারে কবুল গরি লন আল্লাহ। ইয়া আল্লাহ, আঁরার গুনাত্তুন পাক সাফ গরি লন আল্লাহ। ইয়া আল্লাহ, আঁরার গুনার কারণে আঁরার মা বাফরে বেইজ্জত ন গইজ্জন আল্লাহ। ইয়া আল্লাহ, আঁরার গুনার কারণে আঁরার ফোয়াছারে শরমিন্দা ন বানাইয়ন আল্লাহ। ইয়া আল্লাহ, দয়ার মেহেরবানি গরি আঁরার মা বাফর গুনা খাতা মাফ গরি দও আল্লাহ। ইয়া আল্লাহ, আঁরার ফুজ্জি বিবি বাইচ্চার হায়াতত বরকত দান গরো আল্লাহ। ইয়া আল্লাহ, যারাত্তে ফোয়াছা নাই, তারারে দিনদার নেককার ফোয়াছা দান গরো আল্লাহ। ইয়া আল্লাহ, পর্দানশীন মা বইনর ইজ্জত আবরুর হেফাজত গরো আল্লাহ। ইয়া আল্লাহ, বিয়ার উপযুক্ত মাইয়াফোয়ালর বিয়ার ব্যবস্থা গরি দও মাওলা। আল্লাহ, বাংলাদেশর মারামারি হাড়াহাড়িত্তুন হেফাজত গরো আল্লাহ। ইয়া আল্লাহ, ফিলিস্তিনর মুসলমানরে সাহায্য গরো আল্লাহ। আল্লাহ, যারা এই ওয়াজআন দিবার লাই হষ্ট গইজ্জে, মেহনত গইজ্জে, তারারে আরো হষ্ট গরিবার লাই তৌফিক দান গরো আল্লাহ। তারার এই মেহনতরে কবুল গরি লও আল্লাহ। আল্লাহ, এই মেহনতর উছিলায় তারার দুনিয়া আখেরাতর ভালাই দান গরো মাওলা। ইয়া আল্লাহ, যা ওয়াজইন অইয়্যে, হোয়া গেইয়্যে, যা হোয়া যাইবো, ইন বেগ্গিন মতো হুনইন্না, হইন্না বেগ্গুনর আমল গরিবার লাই তৌফিক দও আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনর হজ উমরা গরিবার লাই তৌফিক দও। رہ میرا مسکن حوالی کعبہ، بن میرا مدفن دیار مدینہ، وہاں جلوہ فرما حیات النبی ہے، رہ زائرین مزار مدینہ۔ ساحل سے لگا دے مجھے عشق کا سفینہ، آنکھوں سے دکھا دے مجھے مکہ و مدینہ۔ شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا، گناہوں کی کشتی ڈبا دے خدایا، تو دریائے رحمت بہا دے خدایا۔ گناہگار ہیں ہم مگر تیرے بندے، قہر کی نظر سے ہٹا دے خدایا۔ حد سے ابتر ہو گیا ہے حال مجھ ناشاد کا، کر مجھے امداد اللہ وقت ہے امداد کا۔ ইয়া আল্লাহ, যেতাইন মাদ্রাসাত বেগ্গুনরে তুঁই কবুল গরি লও। ইয়া আল্লাহ, হুজুর তানার ইজ্জত আবরু হেফাজত গরো। ইয়া আল্লাহ, তালেবে এলমর এলমি জাকাওয়াত বাড়াই দও। ইয়া আল্লাহ, মুসলমানর ইমান আমল মজবুত গরি দও। ইয়া আল্লাহ, দয়ার মায়ার তোঁয়ার লাই হান্দইয়া চোখ দান গরো, তোঁয়ারে ডাকইয়া জিব্বা দান গরো, তোঁয়ার লাই জ্বলইয়া অন্তর দান গরো। ইয়া আল্লাহ, আঁরার দিলরে হাসদ, বোগজ, আদাওয়াত্তুন দিলরে ফাক গরি দও। ইয়া আল্লাহ, এই ওয়াজর উছিলায় আশেপাশে যেতেন ঘর, বাড়ি, বাসা, দোয়ান আছে, বেগ্গিন আসমান জমিন আজাব গজবত্তুন হেফাজত গরো। بحق مقتدائے مقتدایا، صدر صاحب ولی باصفایا۔ بحق مقتدائے مقتدایا، عزیز الحق ولی باصفایا۔ سن میرے مولا میری فریاد کو، آ میرے مالک میری امداد کو۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، بشهادة أن لا إله إلا الله محمد رسول الله صلى الله عليه وسلم.